어제도 해경에서 이제 배로 저기까지만 배로 가야 되는데 못 가게 해가지고 이렇게 중반 이제 말하는데 이렇게 해가지고 한 바구니씩 만들어놔. 그래서 이모가 깔끔 그런데 아이고 오시더라고요. 이거 어떻게 알았어요? 그러면 어떻게 땄네? 요거 같은데. 바구니에다 해가지고 바로 하는 거고, 까만 망치에 담아서 바로 넣거든요. 까만 망치에 남는 거 얼른 쓰더라고. 그거 해줄게. 자연산 특징이 이렇게 막 저 바구니채로 넣어버리면 안 되니까 이거 까만 망치에다가 여기다 이렇게 던져버릴 거거든요. 할까요? 여기 거 오늘 깐 사람들 안 깔 거야. 조금만 같은 분위기. 큰 사람이? 응? 잠깐 지금 나? 자기 마누라 까게 해주지도 않고. 어머니 아버지 다 하시잖아요 이렇게. 어디야? 잠자다가 왜 나왔냐, 어디야? 맛이 안 먹었다. 밀어. 짠 거 먹을 수 있지? 가만히 사이즈가 달라. 이거를 아까 그 바다에 가서 딸 때는요. 이거서 3개 가겠으니까 나는 3개 조금 줄게. 3개니까 그만큼 해가지고 그다가 굴을 넣고 똑같아요. 끓이는 과정은 나머지는 다 똑같아요. 가만 있어. 우리 아저씨 내가 배나.
이거 있는 거. 응. 이게 원래 벌어져야 되는 응. 거 아니야? 자, 이거. 에이, 얼굴 찍어야지. 이거 그렇게 먹으라고. 예. 뭐, 그거 그거. 응. 그런 거 같구만.